మీకందరికీ నా వందనాకు. మరి దేవుడి మాట శంక బెస్కి మనడు ఎదురుడరు మతకన్నా దేవుడు మనతోటి తిరిగితోడు. ఓండు బెస్కిడికి మనతోటి తిరిగేందుకు సిద్ధంగానే మనతోడు కనుక ఓని మాట మనని మనతోటే తిరిగితే ఎదురుడుకు గనక తిరిగితే అందుకనే నేను దేవుడి మాట బాగా తిరిగితో క్యాన్స్కటు ನನ್ನ ಪೇಸ್ತತ್ತ ಪುಸ್ತಕತೆ ನನ್ನ ಪೇಸ್ತತ್ತ ಕಬುರು ಮತ್ತೆ ಇಂದನ ಪುಸ್ತಕತೆ 9వ అధ్యాయతే 16వ వచనం తిని నన్ను చదివితను క్యాంజటి ఎవడును పాత బట్టకు క్రొత్త బట్ట మాసిక వేయడు, వేసిన ఎడల ఆ మాసిక బట్టను వెలితి పరచును, చినుగు మరి ఎక్కువగును. దేవుడికి వచ్చినావు కదా, బేనొగినల్లే పాత గుడ్డతికి కొత్త దానిని బెగ్గత్కు గుడ్డ ఈంగంజి మిందో ఆ ఈంగి అంతగా కొత్త దానిని పేస్తచ్చి వాటో కదా ఇంచును. ఒకవేళ వాటుకు గనక ఆ కొత్తది పాత దానిని వెలితి పరసరు మంత అనమాట. ఇదికు అది బెచ్చో చిక్కగా వేడరు మంతే. అలాగే దేవుడికి వచ్చినావు కదా, ఒకవేళ అలా వాటికన్నా ఈంగి ఎత్తద్ది ఇంకా ఈంగిదైతే ఇంజరే కొంచెం ఏంతద్ది ఇంకా పెద్దంగా ఈంగిదైతే ఇంజరే దేవుడికి ఎచ్చును. ఈ మాట తిని అసలు బారికి ఎత్తుండు ఇంజర మన అడుగుడుకు దేవుడికి ఎచ్చినావు కదా, దేవుడికి ఎచ్చినావు కదా. మనుషులకిని అత్త మనంకి ఎత్తటందుకి ఓండు మన చుట్టూ మందని వాటిని తోపిస్తోరే మన చుట్టూ బాతత్కు మనకి అర్థమైతకో బేలాకెత్తుకు మనకి అర్థమైతో ఇంజరే మన చుట్టూ బాతత్కు మంతకో ఈ లోకత మందని కొన్ని వాటిని తోపిస్తోరే మనకు అర్థమాదని పద్ధతే ఓండు తిరియురు వత్తండి అనమాట. భారీ ఇచ్చో విధంతే ఓండు తిరిగినో ఎత్తుకు మున్నే మనకి ఓని మాట తెలియవలే, మున్నే మనకి ఓని మాట అర్థమాదవలే. పిల్లంకి ఊడటి బడికి దాయని పిల్లంకి కొంతమంది పంతులీరికి ఎత్తుకు ఓరికి తెలియో అర్థమయ్యో, కొంతమందికి ఎత్తుకు సక్క అర్థమైతే. అందుకనే దేవుడికి వచ్చినావు కదా, మరి ఓని పిల్ల అత్త మనతోటిగిన దేవుడు బెచ్చో మనకి అర్థం ఆదటం శాంక దేవుడిగా ఈంగి అత్త గుడ్డ తిని తోపిసోరే దాని గురించి కెచ్చరు వాసనోడు అనమాట. బాత కెచ్చన ఎత్తుకు బేనోడన్న పాత గుడ్డతికి ఈంగి అత్త పాత గుడ్డతికి కొత్త గుడ్డ తిని మాసికి వాటితోడా వాటో కదా ఇంజును. ఒకవేళ అలా వాటికల్లే ఆ మాస్కే మరి గుడ్డ తిని వెలితి పరిస్థితే ఇంజరికెచ్చును. ఇంకా బాతకెచ్చును ఎత్తుకు అలా వాడటం వల్ల ఆ గుడ్డ ఈంగిదైతే చిన్నంగి ఈంగుతుంది, పెద్దంగి ఈగిదైతే ఇంజరికెచ్చును. గుడ్డ తిని తోపిసరే దేవుడు బెచ్చో గొప్ప సందేశ తిని గొప్ప మాట తిని గొప్ప కబురు తిని మనకి కెచ్చరు వత్తుండు. బాత కెచ్చనో దాని ద్వారా ఇంజరికి ఎత్తుకూడటి మనడు పెదర్తికి మాత్రం ఓనిపిల్ల నేరడు కానీ మన ఆలోచనకు మన బుద్ధికు మన అర్రి ఇంకా పాతది ఆశమిందే కానీ పొరడికి మాత్రము బేలామినడితుకు దేవుటి పిల్ల నేరడింజరే కెచ్చనాడు. కెచ్చనీరి ఇంజర దేవుడికి ఎచ్చను. ನಿಮ್ಮ దేవుడు పిల్ల తినత్కు ఓని నెత్తురు తిన్నో నొరత్కు ನಿಮ್ಮ కొత్తంగా ఐతిని ನಿಮ್ಮ కొత్త గుడ్డ తిని దేవుడిత్త రక్షణెత్త గుడ్డ తిని కెరితి తిని అచ్చుటే గాని ನಿಮ್ಮ పాత గుడ్డతికి నీ పాత బతికింకే నీ పాత బుద్ధింకే ನಿಮ್ಮ పొర్ర మాత్రము ನನ್ನ ప్రార్థంత కంజనను నన్ను గుడితి నన్ను చర్చితి కంజనను ఇలిగిపోతే నన్న దేవుడిని నమ్ముకుంటాను. మరి బెచ్చుకోసరంగొర్ర చుట్టూ చాలా విచిత్రంగా తిరిగారు మనోరు బాగా తిరిగితరుతుకు నన్ను ప్రార్థన కంజనను కనుక నన్ను అబద్ధకు ఆడను మీకు తెలుసు కదా ఇంజరే చాలా తెలివింగా తిరిగారు మనతోరు. కానీ మరి దేవుడికి వచ్చినావు కదా, నిమ్మ పొరోడికి మాత్రమే నా పెదిరి వాటు కుట్టిని నా ఇతుకు నా నేను మాస్కిగా వాటు కుట్టిని కానీ మందనవంత నీవంతగిన పాత ఆలోచనకే పాత బుద్ధికి ఎంజరే దేవుడికి వచ్చినావు. మరి వీటితోటే దేవుడి రాజ్యతికి దాయటానికి సాధ్యమైంతిరే. వీటితోటే మనడు దేవుటి మనసింకి మనడు అర్థమాదనట్టుగా
ఓనికి దగ్గరగా మెనడింతిరే. వీటితోటి మనడు నడసరు మతుకు మనకి మందని, మీకు మందని సమస్య నుండి, మీకు మందని ఆ ఇరుకుకి నుండి విడిపించటానికి దేవుడు సాయం తుంగితో ఇంతిరే. మీకే తెలియవల కదా, ఇలా మతుకు దేవుడు సాయం తుంగో కదా. దేవుడికి వచ్చినో కదా ఓని అర్రి తద్ది మరి మనకి నచ్చుతాటు నడతనద్ది ఓనరయ్యో, మనకి ఇష్టం వత్తాటు నడతనద్ది ఓని అర్రి అయ్యో, మనకి ఇష్టం వత్తాటు తిరిగినద్ది ఓని అర్రయ్యో. ఈ దేవుటిని నమ్తస్కే ఈయన అరిదే నడతనస్కే ఈయన నెత్తురితే మనడు నురిసి బాప్తీసం తీసుకొట్టస్కే ఇల్లు పోతే నేను బెస్కత్కు ఈ దేవుటిని అంగీకరించి చెట్టి గుడికి వాసనేను అస్కి నుంచి నిమ్మ దేవుటి పెదిరితిని మోచనేను కదా. మోచరు మత్తస్కే మరి పాత గుడ్డతిని బారి విడిసిద్దంకిల్లిని, పాత పద్ధతిని బారి విడిసిద్దంకిల్లిని, పాత అరిదిని బారి విడిసిద్దటంకిల్లిని ఇంజరు దేవుడు బెస్కిడికిగిన మన చుట్టూ మందని దాటిని తోపిసరు దేవుడు మనతోటి తిరియురికే మంతుండు. ఊడటి ఓని అర్రి దేవుడు మన నస్తాటు నడతనద్ది ఓని అర్రె అయ్యో ఇంచును ಅದು ಬೇನೋನೆ ಅರ್ರಿ ಇಂಜರ್ಗೆಚ್ಚನು ಎತ್ ಕೂಡಟಿ ಮತ್ತೆ ಸುವಾರ್ತೆಂದನ ಪುಸ್ತಕತೆ దేవుడు 7వ అధ్యాయ అయితే 13వ వచనత మనడు చదువుకు కెచ్చినో కదా. ఇరుకు ద్వారమున ప్రవేశించుడి, నాశనమునకు పోవు ద్వారము వెడల్పును, ఆ దారి విశాలమునై ఉన్నది, దాని ద్వారా ప్రవేశించువారు అనేకులు. జీవమునకు పోవు ద్వారము ఇరుకును, ఆ దారి సంకుచితమునై ఉన్నది, దాని కనుగొను వారు కొందరే. దేవుడికి ఎచ్చినో కదా, బాతకెచ్చినో ఇతుకు మనంకి నచ్చుతాటు ఈ భక్తి తిని తుంగవలే ఇతుకు కుదురో. నీ ఆలోచనకి నిసనము నిమ్మకెత్త ఆలోచన తినే మరి సంగతిని నడిపిసని మీ పాస్టర్ అయ్యలు తుంగవలెత్తుకు కుదురో. నీ ఆలోచన ప్రకారము నన్ను భక్తి తుంగితను, నన్ను కెత్తాటుగా నాకు నచ్చుతాటుగే నన్ను భక్తి తుంగితను ఇంజరే అనుకుట్టుకు కుదురో. నీ సొంత ఆలోచన, నీ సొంత జ్ఞానంతోటే, నీ సొంత భక్తితోటే ఈ అరిది నడతవలెత్తుకు కుదురో ఇంజరే. చాలా సున్నితంగాను గద్దిసరే. అలాగే మనకి అర్థమాదనాటు అయ్యనగా దేవుటిగా మనని సరితుంగని అయ్యలోండి ఓని రాజ్యతకి తీసోదటానికి గద్దిసరే మనని సరితుంగని దేవుడిగిన ఓండి అన్ని రీతికిని మనకి దగ్గర రాసి ఓని మాట తిని బెస్కిడికిగిన రోచరు మినోడు. దేవుడికి వచ్చినావు కదా ఓని అర్రలే ఇరుకు అరిదే ఆ నడుముటు ఇంజర్ దేవుడికి వచ్చినావు. ఒరవేళ నిమ్మ వెడల్పుగు మందని అరిదే నడితి తన ఆహా బెచ్చో సక్క మిందే నడసరు మతుకు నాకు ఇష్టం వత్తటు నడసనను బేకే అడుగు వాటికన్నా బెగ్గా ఆ బేకే పక్కతి నడతకన్నా చాలా ఎక్కువ విశాలంగా మిందే గనక ఆ బెచ్చో హాయిగా మిందే, బెచ్చో సంతోషంగా మిందే అనుకుంటంతకి ఇల్లే. అలా గనక నిమ్మ నడసరు మతుకు నిమ్మ వెడలు పత్త అరిది నడసని నించొరే దేవుడి మాటకి మందని అర్థం. నిమ్మ విశ్వాసతిని కదా, మనడు దేవుడు పిల్లనీరాడు కదా, మరి దేవుడికి వచ్చినావు కదా విశ్వాసి అత్తస్కే విశ్వాసతోటి నిత్తవలు కదా ఇంచును. విశ్వాసతోటి ఎదురుడని టైమిత్తది వత్తస్కే ఆ ఎదురోడటంతకి నెత్తవలే. ఓడు దేవుడు మనకి సాయం, మీకు సాయం తుంగని చేపిగిన నిచ్చి ఓడవలే. కానీ విశ్వాసతోటి ఎదురోడని మీరు మరి మనుషులకి నాకే ఇల్లుకపోతే చుట్టూ మందని మనకి ఈ లోకದ మందని ఆ వాటాకి బారి ఓడనిరి, మనుషులకి సాయతాకి బారి ఓడనిరి ఇంజరు దేవుడికి ఎచ్చను. నీకు సాయం తుంగవలెత్తుకు ఆ దేవుడికి ఎచ్చినావు కదా, ఆకాశం నుండి ఓండి మనకి సాయం తుంగవలే ఓని సాయతిని కోరటి మనుషులకి సాయం వల్లే వ్యర్థమల్లే. అలాగే మీరు గుర్రకిని రథకిని ఎత్తుకు ఈ లోకత మందని బాత బలమత్తదనుకొంజనీరో, బాతది గొప్పదనుకొంజనీరో దానిని నమ్మమటి ఇంజరు దేవుడికి ఎచ్చను. ఓడటి దేవుడికి ఎచ్చినావు కదా ఈ ఇరుకుంగా మందని అరిదల్లే డబ్బుకు మందనోరు నడత ఆలోరల్లే. దేవుడు కెచ్చినావు కదా ఒంటి తిని ఆ సూది తిని ఒంటి తిని తోపిసోరు కెచ్చినావు కదా. సూదితే ఒంటన్న దూరితల్లే నిజత్కి ఓను బెచ్చు సక్క ఓను మాటకు మనతోటే కెచ్చరు వత్తో దేవుడు ఓడటి సూదితే మందని ఆ బెజ్జ తల్లే ఒంటన్న దూరితల్లు కానీ
ಆ ಡಬ್ಕು ಮಂದನ ಮನುಷ್ಯರಿಗೆ ಮಾತ್ರ ದೂರಾಲರು ಇಂಜರ್ దేవుడికి ಹೆಚ್ಚುನು ఈ ఇరుకు అరిదే మనసు అరిదే నడతవలిత్కు దేవుటే సాయం నీకు కావాలి, విశ్వాసతోటి నిమ్మని ఎత్తవాలి. ఇల్లే నన్ను పొరడికి విశ్వాస తినే కానీ మరి దేవుటాకి ఓడకుండా మనుషులకి సాయంక మిర్రనీరి ఇత్కు మనడు ఇరుకి అరిదే నడతటంకి వెళ్ళాడు. విశాలంగా బాతకు అరిమిందు దానిని కోర నడింజరే దేవుడు మాట తిరిగింది. ఊడటి దేవుడు ఇంకా బాతకెచ్చిన ఎత్తుకు జీవమునకు పోవు ద్వారము ఇరుకును దాని దారి సంకుచితమునై ఉన్నది. దేవుడికి ಹೆಚ್ಚಿನ ఈ లోకತೆ నిజత్కి మనకి మనదిత్తది బాత ఇల్లే, ఇది నిజం. మనకింజరే ఈ లోకతే మనకి బాత ఇల్లే. భారత్కు దేవుడికి వచ్చినావు కదా, మీ వద్ద అసలు ఈ లోకమే అయ్యేయించినావు. అలాగే మన లోపల మందన ఊపిరి మనదయ్యో, మన ఊపిరి ఓనగ్యమింది, మనడు దాయని దేశము ఓనగ్యమిందే. మనకి ఈ లోకದ బతకవలిత్కు ఈదని ఈవుకు ఆశీర్వాద ఓనగ్యమేనా. అసలు మనడు మన ఆ సొత్తే అయ్యో ఓని సొత్తాసిమేనడు ఓన్ని తూర్తి నొరుతాడు. మరి దేవుడు పిల్లని రాసి మనడు పొరడికి మాత్రం ఓన్ పిల్లని రడింజరు కెచ్చరే మాస్కె వాటి పాత అరింగినే, పాత బుద్ధినే, పాత నమ్మకినే, పాత వాటిని ఆ నమ్మి వాటే ఇంకా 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 నమ్మక వాటి నడుసరు మత్కు బేలాకెల్లటి. అసలు మనకిత్తది లోకದ బాతగి నిల్లి, మనది బాతిల్లి. దేవుడి లోకత్కి నీనిని నానిని రోత్తో ఇత్తుకు ఓనికి ఒక ఉద్దేశం ఇత్తది మిందే. దాని చొప్పునే రోత్తో మనడు ఆ తింజి ఉణిజి బెచ్చటచ్చడు సంపాదిసి పిల్లంకి పెరికే వాటి ఇంకా ఆసత్తే దెమ్మిరుకు సాలు అనుకుండటందుకే అయ్యి అసలు మనని పుట్టిస్తుంది దేవుడు. నీనిని ఈ లోకతే మనిషినిగా పుట్టిస్తోందుకు ఓనుకోరు ఉద్దేశం మిందే. దేవుడు పేకని దేవుడు పిల్లని రడింజరు కెచ్చరే దేవుట గవాసి విధేయత తోపిసనస్కే దేవుడి మాటకి అంజని. ఆ మరి విధేయత తోపిసవలు కదా, దేవుడికి లోబడతవలు కదా, దేవుడి మాటకి లోబడతవలు కదా, లోబరవరు. ఆహా నా గురించే పాస్ట్రయ్యలు వాక్యం కెచ్చునో, నా శాంకే ఇలా మాట తిరిగింది. మా సంగతి ఓర అయ్యల మీనోడు మొత్తంకి ఆ యవ్వ బతిమిలాడి ఆ చర్చికి నేలత కొరసుట్టో 2 నెలలకి ఇంకొరసుట్టో పేస్తే అయితే వాళ్ళకన్నా మారితో పోనింజరు అయ్యవ్వంకి ఆశ. వత్తస్కి దేవుడు వాక్యమిగా పాస్ట్రయ్యలకి ఎచ్చరమంతో లో నత్త దాయటం వల్లే ఆహా నన్న చర్చికి వాదన వాళ్ళకి నా శాంకే కెత్తో పాస్ట్రయ్యలు వాక్యము నా శాంకే కెత్తో ఇంకా భారీ నన్ను అసలు వాదటం ఇంజరికి ఎచ్చరమంటున్నారు. దేవుడు బెసికిడిగిన మనతోటి తిరిగిన ఒకవేళ దేవుడి మాటకి అలా గనక మీరు అనుకుంటారు మతుకు మీరు నడతనద్ది పాత అర్రే కొత్త అరిదే ఇల్లిరి, పాత ఆ అరిదే నడసనిరి. పొరడికి మాత్రం భారత్కు ఆ బుద్ధి అంతగిన దుష్టుడిత బుద్ధి, దేవుడి బుద్ధి కయ్యో. దేవుడి ఆ అరిది గనక నడుసరు మతుకు లో భర్తని తత్వము నీకు నాకు మంతే. లో భర్తటంకి ఇల్లడు, దేవుడి మాట తిని క్యాన్సటంకి ఇల్లడు. ఇల్లుకపోతే ఆ దేవుడి పొర విశ్వాసం ఎత్తది. పొరుడికి కెచ్చనడు కానీ విశ్వాసం వాటాలో అంజనడు. ఆ సమయం వాదనాలకి దేవుడు ఓని దీవెన ఈదన సమయత్కి మన విశ్వాసం అచ్చుగట్టిగా ఇల్లే. ఇంకా అలా మినడిత్కు పాత గుడ్డే మనడికి మీరు కెరిసి మీ నిరించరు అర్థం. దేవుడికి వచ్చినావు కదా, పాత గుడ్డతికి కొత్త గుడ్డ మాస్కి వాటొద్దు ఇంచును. ఒకవేళ అలా వాటుకు అది వెలితి పరిస్థితే ఇంచును. ఊడటి దేవుడి పిల్ల నీరడింజరు కెచ్చొరే పాత అరింగినే, పాత పద్ధతికి, పాత అలవాటుకినే నడసరు మతుకు లోకము ఓడుందే. దేవుడికి వచ్చినావు కదా, వెలితి పరిస్థితి ఇంజను. దేవుడి పెదిరితిని మోచ్చొరే, దేవుడి పెదిరితికి అవమానమిన్ని, దేవుడి పెదిరితికి అప నింద ఇత్తది పేస్తచ్చ నిర్బోనం. జాగ్రత్త సుమా. దేవుడి పిల్ల నీరడత్కు కొత్త దేవుడిత్త గుడకి కెరతవలే, కొత్త దేవుడిత్త రక్షణ ఇత్త
గుడకిని కెరతవలింజరు దేవుడికి ಹೆಚ್ಚಿನೋ ಓನಿ ಆ ಆಲೋಚನೆಗೆ ಓನಿ ಆ ಮಾಟದ ಪ್ರಕಾರమే ನಿತ್ತಿತಡು ಇಂಜರು దేవుడికి ಹೆಚ್ಚಿನೋ ఊడటి మరి బేలామినిరి పాత గుడ్డతికి ఆ పాత బతికింకి మాస్కి వాటి ఆహా నన్ను బాగుమినను కదా ఇంజరే లోను మందని మరి ఎవ్వని అయ్యని నమ్మిసి నన్ను ప్రార్థనకు అంజనను గుడికి అంజనను నన్ను నీతింగానే మిననింజరే మోసం తుంగవలింజరు అనుకుట్టుకు బేనూరు అయ్యో మోసపడుతున్నది ఒరవేళ సంగతి మందని పాస్టర్ అయ్యను మోసం తుంగి నేనే లేకపోతే చర్చితోరు అందరినీ మోసం తుంగి నన్ను చాలా నీతికి మీద అనుకుంటే నేనే కానీ లోకమిత్త మనుషులకు ఓడనోరు మీ నా పణుగన్నిగిన లోకము ఓడుంది దేవుటిని వెల్తిపరచినట్టుగా దేవుటే పెదిరితిని వెల్తి తుంగనాటుగా దేవుటే పిల్లనీర మింజరే ఓనిని బాధవాటనాటుగా మన ప్రవర్తన మీ ప్రవర్తన మిందిపోనో ఊడుకునుటింజరు దేవుడికి ಹೆಚ್ಚಿನೋ ఓని అర్రెల్లే చాలా ఇరుకు చాలా సంకుచితం చాలా దాంటే నడతవలిత్కు ನಿಮ್ಮ ಬೆಚ್ಚ జాగ్రత్తగా నడతవలింజరు దేవుడికి ಹೆಚ್ಚಿನೋ నీకు నచ్చుతాటు నడసని నిత్కు పొరుడికి మాత్రం ప్రార్థన తోరి కానీ మీకు నచ్చుతాటు మీకు ఇష్టం వత్తాటు మీకు అనుకూలంగా మత్తాటు గనక నడసని రీతికు వెడలు పత్త అరిది మీరు నడసని రింజరే అర్థం ఓడటి ఆ అరిది గనక నడతకు బెగ్గిదీతడో మనకి తెలుసు కదా ఇరుకు అరిది నడసరు మత్కు మాత్రం నిమ్మ దేవుడికి లోబరితి తిని దేవుడిత్త ఆ పెదిరి తినే నీ పొర్ర మోచని నిత్కు అలాగే దేవుడిత్త రక్షణ తిని దాంటే నడసరు మత్కు మాత్రం దేవుడికి విధేయుడి తినాసికే మంతిని మరి ఈ మాట క్యాన్సని మీరు నన్న బిస్కెట్కి గిన వండిత్తా ఆఖరి వరకు గిని రక్షణ ఇత్తా గూడాని వీటికి మాస్క్ ఇత్తది వాటొద్దు కొత్త గుడ్డ శనమే మందవలే కొత్త బతుకు కొత్తంగానే మందవలే కొత్తంగా దేవుటే పిల్లనీరుగా గనక మన మార్కు ఓని పిల్లని శనమే మందవాలి మళ్ళీ పాతవు గనక పేసి తెచ్చి దీటి కలపరు మినడా వెడలు పత్తరిది నడసనిరి ఇంజరే దేవుడికి ಹೆಚ್ಚಿನೋ పాత గుడ్డ తిని కెరిసి మిని నింజరు దేవుడికి ಹೆಚ್ಚినో అందుకనే దేవుడి మాట తిని క్యాంచరు మత్తస్కే దేవుడికి ಹೆಚ್ಚినగా ఎక్కువ మంది నోరు కెవ్వు వాటి క్యాంచటించను సరిదుంగుకుండుటించను ఇరుకు అరిదే నడముటు దాటి గనక నడతకు దాంటి జీవం మిందించరు దేవుడికి ಹೆಚ್ಚినో మరి ఆ జీవత శాంకే కదా మనడు ఈ పోరాటం అంతా ఈ ప్రయాణం అంతా ఈ ప్రయాస అంతా అందుకనే దాని శాంక సిద్ధపరతకడు దాని శాంక మన లోపల మత్త పాతవంతగిన తీసివాటి మనలో దేవుడికి ఆ కొత్త బతికిని ఆఖరి వరకు నడతవలించరే దేవుడి ఉద్దేశం అలా మందనట్టుగా మీకు దేవుడు తోడాసి మున్నడికి నడిపిసవల్లే.